ދިން ތަނަކުން ދިން ގޮތަކަށް ގޯއްޗާ ފްލެޓް ދިނުމަކީ މަނިކުފާނު ރިޔާސީ ވައުދެއް. އިނގޭތޯ؟ އެހެންނަމަވެސް، ގުޅީފަޅާއި ގިރާވަރު ފަޅުގެ ލޭންޑް ޔޫސް ޕްލޭނަށް ދެ އަހަރު މަތިން ބަދަލު ގެނެސްފާ ވަނީ ގޯތި ލިބުނު މީހުންގެ ހިޔާލެއް މަޝްވަރާއެއް މަނިކުފާނު ނުހޯއްދަވާ. އެންމެ ކުޑަމިނުން އެކަން ކުރާ ވާހަކަވެސް ނުވެސް ދައްކަވާ. އިނގޭތޯ؟ ގިރާވަރު ފަޅުން ގޯތި ދީފަ އޮތީ މި އާއްމުކޮށެއް ނޫން، ހަމަ ކޮންމެ ތަނެއްގަވެސް ލޭންޑް ޔޫސް ޕްލޭނެއް ވެއްޖިޔާ އޮންނާނެ ވަކި މިންގަނޑަކުން ހަދާ ގޮތަށް. އެއީ ސްޓޭންޑަޑެއް އޮންނަ ކަމެއް. މަގުތަކެއް ހުންނާނެ، މީހުންނަށް ބޭނުންވާ ޚިދުމަތްތައް ގާއިމް ކުރަން ޖެހޭނެ. މި ކަންކަމަށް ބިންތައް ކަނޑައަޅަން ޖެހޭނެ. މިދިޔަ ސަރުކާރުން ގިރާވަރު ފަޅުގެ ލޭންޑް ޔޫސް ޕްލޭނެއް ނަހަދާ ހަމަ ގޮޅި ޖަހާލާފަ، އެއްވެސް ވަރަކަށް މަގަކަށް ތަނަކަށް ވެސް ނުކަނޑަ، ސްކޫލެއް ހޮސްޕިޓަލެއް ތަނަކަށް ވެސް ނުކަނޑަ، ހަމަ އެއްކޮށް ގޯތި. އެ ގޯތިތައް ދީ ނިމުމުގަ މޫދަށާ އެއްކޮށް ހަމަ މުޅިތަން ހިއްކިޔަސް ވެސް ނުވާވަރަށް. އެހެންވީމަ އަޅުގަނޑުމެން ޖެހުނީ އެ ބަދަލުތައް ގެންނަން. ބައެއް ގޯތިތައް ހަނދުމަފުޅު ހުންނާނެ އަޅުގަނޑުމެން ފުރުސަތު ހުޅުވާލަން ގުޅީފަޅަށް ބަދަލު ކުރިން. މި ދެންނެވިހެން ގިރާވަރު ފަޅުން ދީފަ ހުރި ގޯތިތަކެއް މުޅި ފަޅު ހިއްކިޔަސް އެ ފަރާތްތަކަށް ގޯތި ނުދެވޭ ވަރަށް ހުރީމަ އެ ފަރާތްތައް މި ބަދަލު، އެ އަދަދު އަޅުގަނޑުމެން މި ހުޅުވާލި ފުރުސަތުގަ ގުޅީފަޅަށް ވަނީ ބަދަލުވެފަ މިހާރު. އެއީކީ ވައުދާ ޚިލާފުމެއް ނޫނެއް ނޫންތޯ؟ އެއީކީ ވައުދާ ޚިލާފުމެއް ނޫން. ދެން ގުޅީފަޅުގަ ވެސް ލޭންޑް ޔޫސް ޕްލޭންގަ ހަމަ ކުދިކުދި ބަދަލުތައް އެތަން އެންމެ ބޭނުންތެރި ގޮތެއްގަ ބޭނުން ހިފުމަށްޓަކާ. މިހާރު އަޅުގަނޑު ވައުދުވިން އެތާގަ އެންމެ ފުންތަން ހިއްކާނަމޭ. އެކަން އަދި ކުރިއަށް އޮބޭ. އެހެންނަމަވެސް އެތަން ހިއްކަންދެން މަޑު ނުކޮށް، މިހާރު ހިއްކާ ނިމިފައި ބައިން އެންމެންނަށް އެންމެ އަވަހަށް ގޯއްޗަށް ވަދެވޭނެ ގޮތް ހެދުމަށްޓަކާ ލޭންޑް ޔޫސް ޕްލޭނަށް ބަދަލު ގެނައި. އެއީކީއެއް އެމީހާއަށް ލިބުނު ފިޒިކަލް ލޮކޭޝަނުން ނުދިނުމެއް ނޫން، ގުޅީފަޅުން އެމީހާއަށް އެބަ ލިބޭ ގޯތި. އަވަހަށް ދޭން ވެގެން ގެނައި ބަދަލުތަކެއް. އެހެންވީމަ ވައުދަކާ ޚިލާފެއް ނުވަން މީގެ މަފްހޫމު، މި މަޤްޞަދު. ރައްޔިތުންނަށް އެންމެ އަވަހަށް އެ ގޯތިތައް ދިނުމަށް، އެންމެ އަވަހަށް އެ ގޯތިތަކަށް ވަދެވޭނެ ގޮތެއް ހެދުމަށްޓަކާ ކުރަންޖެހޭ ކަންކަން ގެންނަންޖެހޭ ބަދަލުތަކެއް އެކަނި ގެނެސް ހުންނާނީ. އަޅުގަނޑު ވީ ކޮންމެ ވައުދަކީ ހަމަ ފުއްދުމުގެ ފުރިހަމަ އަޒުމުގަ ނިޔަތުގަ ވެފަ ހުރި ވައުދުތައް. އެ ވައުދުތައް ފުއްދަމުން އިރާދަކުރެއްވިއްޔާ މިދަނީ މިއަދާ ހަމަޔަށް ވެސް.